وعلى آله وأصحابه ومن والاه. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما يا عليم. كيف حالكم؟ بخير والحمد لله. الحمد لله. طيب. މިއަދުގެ ފިލާވަޅަށް މިދަނީ. އިއްޔެގެ ކިޔާދިން އެއްޗިތައް ޖުމްލަތައް ހަދާލަން މަސައްކަތް ކޮށްލިންތަ؟ މި ބައިތައް. އަމިއްލައަށް ވެސް މަސައްކަތް ކުރަން ވާނެ. އިނގޭ އަމިއްލައަށް މަސައްކަތް ކުރީމަ އަސްލު އޭގެން ފުރިހަމަ ނަތީޖާ ފެންނާނެ. އޯކޭ. التدريب الثالث. تبادل السؤال والجواب مع زميلك كما في المثال. المثال: من أين أنت؟ أنا من باكستان. من أين أنت؟ أنا من باكستان. من أين أنت ގެ މާނައީ ކޮބާ؟ އެއީ ކޮންތާކު މީހެއްހޭ؟ ކޮން ތީ ކޮންތާކުން އައި މީހެއް ހެއްޔޭ؟ ކޮންތާކުން އައި މީހެއް ހެއްޔޭ؟ ނުވަތަ ކޮންތާކު މީހެއް ހެއްޔޭ؟ Where are you from? މިންއަކީ from. އައިނައަކީ ކޮން ތަނެއް؟ އައިނައަކީ ކޮން ތަނެއް؟ އަންތައަކީ ކަލޭ، އެކަމް ފިރިހެނަކަށް ވާހަކަ ދައްކާ ބޭނުންކުރާނެ އަންތަ. أنا من باكستان. އަހަރެން މީ ޕާކިސްތާނުން އައި މީހެކޭ. أنا من باكستان. I am from Pakistan. މިންއަކީ from. ނިޒާރު. ލައްބަ. އަންތިއަށް ތުރްކިޔާ ބޭނުންކޮށްގެން މިސާލުގެ ގޮތަށް ޖުމްލަ ހަދާލަމާ. ކިހިނެއް ހަދާނީ؟ من أين أنت؟ أنا من تركيا. أنا من تركيا. جيد، ما شاء الله. އައިޝަތު އަލީ، ދެން ޖެހިގެން هو ސީރިޔާ. ކިހިނެއް ހަދާނީ؟ ނޭނގެ ސޯ، އެހާ ވަރަކަށް ނުވިސްނެ. ހުވަގެ މާނައީ ކޮބާ؟ ހުވަ. ހުވަގެ މާނަ އެނގޭތަ؟ އޭނަ، އޭނަ. އޭނަ. އޭނަ ފިރިހެނަކަށް. އޭނަ ފިރިހެނަކަށް. އެހެންވީމަ އޭނައަކީ ކޮންތާކުން އައި މީހެއް ހެއްޔޭ؟ ކިހިނެއް އަހާނީ؟ މި އަންތަ ބަދަލުކޮށްލަން ޖެހެނީ. ކަލޭނު މި، ކަލޭ ބަދަލުކޮށްލަން ޖެހޭ އޭނަ. އެހެންވީމަ. من أين هو؟ من أين هو؟ أين هو؟ ދެން މިތާގަ އިންނާނެ ޖަވާބުގައި ބުނާނެ ކީކޭ؟ هو من سوريا. هو من سوريا. މިހާރު ޖަވާބު هو من سوريا. އަނައެކޭ ބުނާ، އަނައަކީ އަހަރެން. އެހެންވީމަ ސުވާލުގަ މި އަހަނީ ފުރަތަމަ ކީކޭ؟ އޭނައަކީ ކޮންތާކުން އައި މީހެއް؟ އެހެން ޖަވާބުގަ އިންނާނީ އޭނައަކީ ސޫރިޔާ މީހެކޭ. އޭނައަކީ. އެހެމަ އަނާގެ ބަދަލުގަ އިންނާނެ ހުވަ. އޯކޭ. ފާޠިމާ. ދެން ޖެހިގެންތަ ހިޔަ މިޞްރު. ހިޔަ މިޞްރު. من أين هي مصر؟ من أين هي مصر؟ އެހެން ކިޔާނެތަ؟ من أنت هي مصر؟ ފުރަތަމަ މި އޭނާއަކީ ކޮންތާކުން އައި މީހެއްތޯ؟ ހިޔަ މިޞްރު އިނީމަ. ނޭނގެ. ހިޔަ މިޞްރަކީ؟ ހިޔަ އެއީ ހަމަ އޭނައެއްނު ހިޔަ. އެއީ އަންހެނެއް. މިހާރު މީނި ސުވާލު، މީނި މިސާލުގައި މީނި ސުވާލު، من أين؟ من أين؟ އޭނައަކީ ކޮންތާކުން އައި މީހެއް އަހާނީ ކިހިނެއް؟ أنا من. من أين هي؟ من أين هي؟ من أين هي؟ مصري. مصر. ދެން ޖަވާބުގަ ބުނާނީ؟ ބުނާނީ. هي من مصر. هي من مصر. ހަނދާން ނެތެނީ. މީނި މިސާލު ފެންނަ. އިނގޭ މިސާލު ބަލާލާފަ. މަތީގަ މީންނަނީ މިސާލު އެއްގޮތަށް ޝަސްމީ ހަދަނީ. އެހެންތަ؟ ޖާސް ހަނދާން ނެތެނީ. އޮޅެނީ ދޯ؟ އަދި ރަނގަޅުވާނެ. އަދި. ޚަދީޖާ. أنت باكستان. من أين أنت؟ أنا من باكستان. جيد. ރަނގަޅު. ރަނގަޅު. އިނގޭ. التدريب الرابع. اسمي خالد. اسمي خالد. އިސްމީގެ މާނައީ ކޮބާ؟ ނަމަކީ. އަހަންނަކީ. ނަމަކީ. އަހަރެންގެ ނަމަކީ. އަހަރެންގެ ނަމަކީ. ޚާލިދު ދޯ؟ އައިޝަތު އަދި ما اسمك؟ ކިހިނެއް ޖަވާބު ދޭނީ؟ އިސްމީ، މަގޭ ނަމަކީ. މިހާރު ދެންމެ މި ސުވާލުގަ މި ބުނީ ކޮބާހޭ ނަމަކީ؟ އެހެންވެއްޖެ ކިހިނެއް ޖަވާބު ދޭނީ؟ ما اسمك، މި ބުނީ what's your name؟ ނަމަކީ އައިޝަތު. އިސްމީ. އިސްމީ. ކޮން ނަމެއް ކިޔަނީ؟ އިސްމީ، އިސްމީ އައިޝަތު. އިސްމީ އައިޝާ. އައިޝަތު. ވަރަށް ފަސޭހަވާނެ އެގޮތަށް އިނގޭ. މިހާރު މިތާގަ މި ބުނެދެން މި އުޅެނީ ޚަލީލާ، ޚަދީޖާ، މުޙައްމަދާ، ފާޠިމާ. އިސްމީ ބޭނުން ކުރާއިރު ތަފާތެއް ނުވާނެ ފިރިހެނަކަށް ބޭނުން ކުރިޔަސް، އަންހެނަކަށް އަދި ބޭނުން ކުރިޔަސް. އިނގޭ؟ އިސްމީ ޚަލީލް، އިސްމީ ޚަދީޖާ، އިސްމީ މުޙައްމަދު، އިސްމީ ފާޠިމާ. އޯކޭ. هات جملا كما في المثال. مريم، أنا تركي، أنا من تركيا. ކޮބާ އޭ މާނައަކީ؟ ތިމަންނައަކީ ތުރުކީ މީހެއް. أنا تركي، أنا من تركيا. މީ ދެ ޖުމްލައެއް. އެކަމް އެންމެ ޖުމްލަ ތި ބުނީ އަދި. ކޮބާ أنا تركي ގެ މާނައަކީ؟ އަހަންނަކީ ތުރުކީ މީހެކޭ. އަހަންނިޔާ ތުރުކީ މީ. ދެން ދެވަނަ، أنا من تركيا. އަހަރެން މިޔާ ތުރުކީންނޭ. ރަނގަޅު. މަރިޔަމް އަދި މިސާލުގަ އިން ގޮތަށް އިނގޭ ހަމަ ހަދަންވީ ސޫރިޔާޔާ، ސޫރިއްޔަތުންނާ ސޫރިޔާޔާ ބޭނުންކޮށްގެން. ކިހިނެއް ހަދާނީ؟ އެ ކޮން ޕޭޖެއް؟ 12. ކޮބާ؟ أنا سورية. أنا من سوريا. ރަނގަޅު. އޯކޭ. مصرية، مصر. أنا مصرية، أنا مصر. އޯކޭ، އޯކޭ. ދެން މި ރަނގަޅު. އެހެން ކުއްޖަކަށް ފުރުސަތު ދޭން. ސަމްހާ. باكستاني، باكستان. أنا باكستاني. أنا من باكستان. ޕަވިޔަންޏެއް ނޫން. باكستان. باكستان. أنا باكستاني. أنا من باكستان. أنا من باكستان. أنا من تركيا މި ޖަވާބު. މިއާ ގުޅޭނެ ސުވާލަކީ ކޮބާ؟ أنا من تركيا. من أين أنت ބުނީމަ ބުނާނީ أنا من تركيا. ما جنسيتك ބުނީމަ ބުނާނީ أنا تركي. އޯކޭ، އަޙްމަދު ޝަފީޢު. أنا تركية. أنا من تركيا. جيد. ރަނގަޅު. އޯކޭ. މިހާރު މިހާ ހިސާބަށް މި އަންނަނީ އަނެއްކާވެސް އިސްތިމާޢު. فهم المسموع. التدريب الأول: استمع ثم ضع علامة صحيح في المربع المناسب. މިކޮޅުން ކިޔާލާނަން ޖުމްލަ ކިޔާދީމަ ނުވަތަ ބަހެއް. އެ ބަހާ ދިމާވާ ފޮޓޯގަ ކީކުރަން ޖެހޭނީ؟ ޢަލާމަތު ޞަޙީޙް ލާން ޖެހޭނީ. އިނގޭ؟ އޯކޭ، ފުރަތަމަ ބަސް މިހާރު މި ކިޔާލަނީ. الأول: طبيب. الأول: طبيب. الثاني: مهندس. الثاني: مهندس. الثالث: طبيبة. طبيبة. أربع: مدرس. مدرس. خمسة: مهندس. مهندس. ستة: طالبة. طالبة. ކޮބާ؟ ފުރަތަމަ، އެންމެ ފުރަތަމަ ކޮން ފޮޓޯއެއްގަ ޖެހީ؟ ފުރަތަމަ ފޮޓޯތަ ދެވަނަ ފޮޓޯތަ؟ طبيب. ފުރަތަމަ ފޮޓޯ. ޠަބީބަކީ ކޮބާ؟ ޑޮކްޓަރ. ޑޮކްޓަރ. އިނގޭ؟ އެ ދެވަނަ ފޮޓޯ. ފުރަތަމަ ފޮޓޯގައި ޠާލިބު. ޠާލިބަކީ ކިޔަވާ ކުއްޖާ. ދެވަނަ ފޮޓޯ. ދެވަނަ ފޮޓޯއަކީ މުހަންދިސް. އިނގޭ؟ ދެވަނަ ނަންބަރުގަ. އިނގޭ؟ މުހަންދިސް. ކޮބާ މުހަންދިސް؟ ކޯއްޗެއް ބޮލުގަ އަޅަން ހެރީ؟ އެއީ އިންޖިނޭރ. އެހެންވީމަ ދެވަނަ ސުވާލުގަ މީނީ ދެވަނަ ފޮޓޯގަ ހަމަ. ތިންވަނަ ސުވާލުގަ طبيبة. ފުރަތަމަ ފޮޓޯ، ދެވަނަ ފޮޓޯތަ؟ ފުރަތަމަ ފޮޓޯ ދޯ؟ طبيبة އޭގެން އެނގެނީ އަންހެނެއްކަން. ތާ މަރުބޫޠާ، އަކުރުކޮޅު ތާ ބެން ފަހަތުގަ. އެމަ އަންހެނެއް އެއީ އަންހެން ޑޮކްޓަރެއް. މީ އަންހެން ޑޮކްޓަރ ބުރުގާ އަޅާގެން. ހަތަރެއްގަކީ مدرس. مدرس. ފުރަތަމަ ފޮޓޯ، ދެވަނަ ފޮޓޯތަ؟ ފުރަތަމަ ފޮޓޯ. ފުރަތަމަ ފޮޓޯ. ކީއްވެ ދެވަނަ ފޮޓޯ ނުޖެހީ؟ މުދައްރިސެއް ނޫން. مدرسة ނޫން ދޯ ކީ، مدرس. މުދައްރިސް. ފިރިހެން މުދައްރިސެއް. ފަހެއްގަކީ مهندس. مهندس ހުންނަނީ ކިހިނެއް؟ ބޮލުގަ އެއްޗެއް އަޅާ، އިންޖިނޭރު. ފުރަތަމަ ފޮޓޯ. ހައެއްގަކީ طالبة. ކޮބާ طالبة؟ ފުރަތަމަ ފޮޓޯ، ދެވަނަ ފޮޓޯތަ؟ ދަރިވަރު. ފުރަތަމަ ފޮޓޯ. އަންހެން ދަރިވަރަށް މި ކިޔަނީ طالبة. އޯކޭ، التدريب الثاني. استمع ثم ضع علامة صحيح في المربع المناسب. ހަމަ އެގޮތަށް އިނގޭ. އެކަމް މިފަހަރު އަޑުއިވޭނީ ކުރު ޖުމްލައެއް. واحد. هذا أخي. هذا أخي. الثاني. أنت مدرس. أنت مدرس. الثالث. أنا مهندسة. أنا مهندسة. أربع. هو صديقي. ސާދިސްގަ أنا مهندس. أنا مهندس. أربع. هو صديقي. هو صديقي. خمسة. هي طالبة. هي طالبة. ستة. هذه صديقتي. هذه صديقتي. އޯކޭ. ފުރަތަމަ. هذا أخي. މީ މަގޭ ބޭބެ. ކޮބާ ފުރަތަމަ ފޮޓޯ، ދެވަނަ ފޮޓޯތަ؟ ފުރަތަމަ. ފުރަތަމަ. އޯކޭ، ދެވަނަ. أنت مدرس. أنت مدرس. ފުރަތަމަ ފޮޓޯ، ދެވަނަ ފޮޓޯތަ؟ ފުރަތަމަ ފޮޓޯ. ފުރަތަމަ ފޮޓޯ. ރަނގަޅު. ތިނެއް. أنا مهندس. ފުރަތަމަ ފޮޓޯ، ދެވަނަ ފޮޓޯ؟ ފުރަތަމަ ފޮޓޯ. أربع. هو صديقي. هو صديقي. ދެވަނަ. ފުރަތަމަ ފޮޓޯ، ދެވަނަ ފޮޓޯ، ދެވަނަ ފޮޓޯ ދޯ. މީ އޭނައަކީ؟ ފިރިހެން. އޭނައަކީ އަހަރެންގެ ރަޙްމަތްތެރިޔާ. އެއީ هو صديقي. هي طالبة. ދެވަނަ ފޮޓޯތަ؟ ފުރަތަމަ ފޮޓޯ. هي طالبة. ދެވަނަ ފޮޓޯ. ދެވަނަ ފޮޓޯ. ހިޔައަކީ އޭނަ ބޭނުން ކުރާނެ ކަމަށް އަންހެން. ޠާލިބަތުންނަކީ ކޮބާ؟ ކިޔަވާ ކުއްޖާ. އެކަމަށް އަންހެން ކުއްޖަކަށް ނިސްބަތްކޮށް. هذه صديقتي. ހައެއް. ފުރަތަމަ ފޮޓޯ، ދެވަނަ ފޮޓޯތަ؟ هذه صديقتي. ފުރަތަމަ ފޮޓޯ. ފުރަތަމަ ފޮޓޯ. މީ އަހަރެންގެ ރަޙްމަތްތެރިޔާ. އެކަމަށް އަންހެން ރަޙްމަތްތެރިޔަކަށް ނިސްބަތް ކުރާއިރުގަ މި ކިޔަނީ صديقة، صديقتي. މިހާރު ވަރަށް މުހިންމު ކަމެއް. ބަސްތައް ހަނދާނުގަ ބެހެއްޓުން. އިނގޭ، އެހެން ނޫނީ ކުރިއަށް ދާން ވަރަށް އުނދަގޫވާނެ. އިނގޭ، ހިޔައަކީ ކޯއްޗެކޭ އެނގެންޖެހޭނެ، ހުވައަކީ ކޯއްޗެކޭ އެނގެންޖެހޭނެ. މީތީގެ މާނަ ނޭނގެންޏަކާ ކުރިއަކަށް ނުދެވޭނެ. އިނގޭ، އެހެންވީމަ މާނަތައް އަބަދުވެސް ޖެހޭނެ ހަނދާނުގަ ބެހެއްޓޭތޯ ބަލަން. އޯކޭ، التدريب الثالث. التدريب الثالث. ހަމަ އަނެއްކާވެސް އިސްތިމާޢު. އިނގޭ މަންމަ މި. މިފަހަރު އިވޭނީ ޙިވާރެއް. އިނގޭ؟ މިފަހަރު އަޑު އިވޭނީ ޙިވާރެއް. މާނައަކީ ދެމީހުން ދޭތެރޭ ދެކެވޭ ވާހަކައެއް އަޑު އިވޭނީ. އެ ޙިވާރު ގުޅޭ ފޮޓޯގަ ޖެހޭނީ ނަންބަރު ޖަހަން. އިނގޭ؟ ބަލަ. التدريب الثالث. استمع ثم ضع الرقم في المربع المناسب. ރަޤްމަކީ ނަންބަރު. ثم ضع الرقم في المربع المناسب. ކޮބާ އައިޝަތު މިއުޓް ކޮށްލައްޗޭ އިނގޭ ވާހަކަ ދައްކާ ގަޑީގަ. ثم ضع الرقم في المربع المناسب. އޯކޭ. އެހެންވީމަ ކިހިނެއް ހަދަން ޖެހޭނެ؟ ޙިވާރެއް ކިޔާލާނަން. އެންމެ ފުރަތަމަ އަޑު އިވޭ ޙިވާރު އެއީ ނަންބަރު ޖަހަން ޖެހޭނެ ފުރަތަމަ. އިނގޭ؟ ފޮޓޯގަ މިބުނީ މިހާރު އެންމެ ފުރަތަމަ ކިޔާ ޙިވާރާ ގުޅޭ ފޮޓޯއާ ދިމާލުން ޖެހޭނެ އެކެއް ޖަހަން. ދެން ދޭއް، ތިނެއް އެގޮތަށް. އޯކޭ، ފުރަތަމަ ޙިވާރު މި ކިޔާލަނީ އިނގޭ. واحد. من أين أنت؟ أنا من سوريا. هل أنت سورية؟ نعم، أنا سورية. އެ ނިމުނީ ފުރަތަމަ ޙިވާރު. އިނގޭ؟ މި ޙިވާރާ ގުޅޭ ފޮޓޯގަ ކިހިނެއް ހަދަން ޖެހޭނެ؟ އެކެއް ޖަހަން ޖެހޭނެ. އިނގޭ؟ ދެވަނަ ޙިވާރު. الحوار الثاني. الثاني. السلام عليكم. وعليكم السلام. اسمي محمد. ما اسمك؟ اسمي علي. ދެވަނަ ޙިވާރު ނިމުނީ އިނގޭ. الثالث. كيف حالك؟ بخير والحمد لله. بخير والحمد لله. وكيف حالك أنت؟ بخير والحمد لله. أربعة. هذه أختي، هي طالبة. أهلا وسهلا. هذه صديقتي، هي طبيبة. أهلا وسهلا. އެކެއް. އެކެއް އިނީ ކޮން ނަންބަރެއްގަ؟ ކޮން ފޮޓޯއަކާ ދިމާލު؟ ކޮން އަކުރަކާ ދިމާވަނީ؟ އަލިފް، ބާ، ޖީމް، ދާލް. ފުރަތަމަ ޙިވާރު. من أين أنت؟ أنا من سوريا. هل أنت سورية؟ نعم، أنا سورية. ކޮން އަކުރެއްގަ؟ ދާލް. ދާލް. ރަނގަޅު. އިނގޭ؟ ދާލް. މިތާގަ އިންނަން ޖެހޭނެ އެކެއް. ދެވަނަ ޙިވާރު. السلام عليكم. وعليكم السلام. اسمي محمد. ما اسمك؟ اسمي علي. މިހާރު މިތާ މި ދެ ފޮޓޯ މި ވަރަށް އެއްވައްތަރުކޮށް ދޯ. އެހެންވީމަ އޭތި ބައިންދަނީ. ތިނެއް. كيف حالك؟ بخير والحمد لله. މިހާރު ތިނެއް އިނގޭ މި. كيف حالك؟ بخير والحمد لله. وكيف حالك أنت؟ بخير والحمد لله. ދޭއް ޖެހީ ކޮން ފޮޓޯއެއްގަ؟ ދެވަނަ ނަންބަރު. ކޮން އަކުރެއްގަ ޖެހީ؟ ޖީމުގަ. އޯކޭ. ތިނެއް ޖެހީ ބާގަ. ތިނެއް ޖެހީ ބާގަ. މައްސަލައެއް ނެތް. أربعة، هذه أختي هي طالبة. أهلا وسهلا. هذه صديقتي. ألف. ރަނގަޅު. މި ފިރިހެން މިވުނީ ދެޔަކާ ތިނަކާ އެބައުޅޭ މައްސަލަ. މީގެ ގޮތަށް މި ކިޔަނީ. އޯކޭ، ދެން މައްސަލައެއް ނޫން އެހާ ބޮޑު. މުހިންމު ކަމަކީ އަހަރުމެންނަށް އޭގެ ބުނާ އެއްޗެއް ފަހުމުވުން. އެންމެ ފުރަތަމަ ކުލާހުގަ އަސްލު ނޭނގޭ ކިތަންމެ އެއްޗެއް މިހާރު އަހަރުމެންނަށް މިވަނީ އެނގިފަ. އެހެންނު؟ ކުރިން ނޭނގޭ އެހެން ކީކަސް ނޭނގޭނެ ދޯ؟ އެކަމް މިހާރު އެބަ ފަހުމްވޭ. އެހެންނު؟ އޯކޭ، التدريب الرابع. استمع إلى السؤال ثم ضع الرقم في المربع المناسب. އެހެން ސުވާލެއް އަޑުއިވޭނެ. އިނގޭ؟ އެ ސުވާލު އަޑުއިވުނީމަ ކިހިނެއް ހަދަން މި ޖެހެނީ؟ މުނާސިބު އެއާ ގުޅޭ ފޮޓޯއާ ދިމާލު ރަޤްމު ޖަހަން ޖެހޭނެ. ހަމަ ނަންބަރު ޖަހަން ޖެހޭނެ. އިނގޭ؟ އޯކޭ، އެންމެ ފުރަތަމަ. واحد. هل هذا طالب؟ هل هذا طالب؟ اثنان. هل أنت مصري؟ هل أنت مصري؟ ثالث. هل هذا تركي؟ هل هذا تركي؟ رابع. هل هذه طبيبة؟ هل هذه طبيبة؟ خمسة. من أين أنت؟ من أين أنت؟ ستة. هل أنت باكستانية؟ هل أنت باكستانية؟ ނިމުނީ. އެންމެ ފުރަތަމަ ނަންބަރު. هل هذا طالب؟ ކޮން ފޮޓޯއެއްގަ ޖެހީ؟ ބާ. ބާ. ރަނގަޅު. ބާގަ އިންނާނީ އެކެއް. ބާގަ އިންނާނީ އެކެއް. هل أنت مصري؟ ކޮން ފޮޓޯއެއް؟ ކޮން ފޮޓޯއެއް هل أنت مصري؟ ވާވު. ވާވު. ރަނގަޅު. އެހެންވީމަ ވާވު ޖަހާނެ ދޭއް. هل هذا تركي؟ ކޮން ފޮޓޯއެއް؟ ކޮބާ އެހެން ކުދިން ޖަވާބު ދެއްޗޭ. ޖަވާބު ދިނީމަ އިނގޭ. ހާ. ހާ. ހާގަ ޖަހާނެ އެހެންވީމަ ތިނެއް. ثلاثة. أربعة. هل هذه طبيبة؟ هل هذه طبيبة؟ هل هذا طبيبة؟ ދާލު. ދާލު. ދާލު، ރަނގަޅު. من أين أنت؟ ކޮން ނަންބަރެއް؟ ކޮން ފޮޓޯއެއްގަ ޖެހީ؟ من أين أنت خمسة. ކޮން ނަންބަރެއް؟ ކޮން ފޮޓޯއެއްގަ ޖެހީ؟ خمسة ޖެހީ ކޮން ފޮޓޯއެއްގަ؟ އަލިފް. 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 ރަނގަޅު. أنا من سوريا ދޯ އެހެން ބުނެވޭނެ. ستة. ހަވަނަ ނަންބަރު. هل أنت باكستانية؟ ކޮން ފޮޓޯއެއްގަ ޖެހީ؟ ޖީމް. ޖީމް. ރަނގަޅު. ރަނގަޅު އިނގޭ. އޯކޭ. މިހާ ހިސާބުން މިހާރު މި އަނެއްކާވެސް އެހެން ތަދްރީބަށް ގޮސް. އެހެން އިސްތިމާޢު ނިމުނީ. التدريب الأول. تبادل الحوار مع زميلك كما في المثال. اسمي فاطمة. أنا مصرية. أنا من مصر. أهلا وسهلا. އެހެންވީމަ ކިހިނެއް ހަދަން މި ޖެހެނީ؟ މިސާލުގަ އިން ގޮތަށް މިހިރި ނަންތައް ބޭނުންކޮށްގެން އަނެއްކާ އާ ޖުމްލައެއް މި ޖެހެނީ ތައްޔާރުކޮށްލަން. އިނގޭ؟ اسمي، މިތަނުން ފުރަތަމަ އެނެގީ. އިނގޭ؟ މިތާ މިއިނީ ފާޠިމާއެއްނު. އެހެން ބުނާނީ اسمي فاطمة. أنا مصرية. أنا من مصر. އަހަރެންގެ ނަމަކީ ފާޠިމާއޭ. އަހަރެން މީ މިޞްރަށް ނިސްބަތްވާ މީހެކޭ. އަދި އަހަރެން އައީވެސް ކޮންތާން؟ މިޞްރުންނޭ. އޯކޭ، ފުރަތަމަ އެހެންވީމަ، ނިޒާރު، محمود تركي تركيا. ކުރިއަށް. اسمي نزار. اسمي أحمد نزار. މީގެ ގޮތަށް ކިޔާ. މީގެ ގޮތަށް ކިޔާ. މީނިން މަޙްމޫދު. اسمي محمود. أنا من تركي. أنا من تركيا. أنا އަދި ފަރު، اسمي محمود، ދެން؟ أنا من تركي. أنا من تركي ކިޔާނެތަ؟ ނުކިޔާނެ. ބަލަ މިސާލުގައި ކިޔޭނެ. من އަންނަ. أنا تركي. أنا تركيا. ތީ ތުރުކިޔާގެ ތިބުނީ. އަހަންނަކީ أنا من تركيا. أنا من تركيا. ރަނގަޅު. މީ ކުދިން ވަރަށް އޮޅޭ އެއްޗެއް. أنا تركي. އަހަރެން މީ ތުރުކީއަށް ނިސްބަތްވާ މީހެކޭ. އިނގޭ؟ ދެން އެބުނަނީ ކީކޭ؟ أنا من تركيا. އަހަރެން މީ ތުރުކީއަށް އާ މީހެކޭ. އިނގިއްޖެތަ މިހާ ތަފާތު؟ يا، طيب. أنا تركي، أنا من تركيا. من އަންނާނެ އަބަދުވެސް ގައުމުގެ ނަން ގެންނައިރު. އިނގޭ؟ އަހަރެން މީ މިވެނި ގައުމަކުން އާ މީހެކޭ. أنا تركي، أنا من تركيا. ނުބުނާނެ ދޯ އަހަރެން މީ ދިވެހިން އާ މީހެކޭ. އެހެނެއް ނުބުނާނަންނު. އަހަރެން މީ ދިވެއްސެކޭ. أنا މިސާލަކަށް تركي. أنا مالديفي. أنا من مالديف. ރަނގަޅު. މާޝާﷲ. جيد. އޯކޭ، ޚަދީޖާ. ޚަދީޖާ ކިޔާނީ ޚަދީޖާގެ ބައި. އިނގޭ؟ خديجة سورية سوريا. سورية سوريا. اسمي خديجة. أنا سورية. أنا من سوريا. جيد. ما شاء الله. جيد. ރަނގަޅު. އިނގޭ؟ އެހެން މާލްދީފް މީހެކޭ، އަހަރެން މީ މާލްދީފުން އާ މީހެކޭ ކިހިނެއް ބުނާނީ؟ އަދެ ފަރު. އިނގޭ؟ ސޫރިޔާ ބަދަލުކޮށްފަ ކިޔަންވީ މާލްދީފަށް. اسمي خديجة. أنا مالديفي. أنا من مالديف. أنا مالديفية. އެ އަންހެނެއް ވީމަ ބުނަން ޖެހޭނެ. أنا مالديفي އޭ ބުނެފިއްޔާ ބުނަނީ އަހަރެން މީ ފިރިހެނެކޭ. ފިރިހެން ދިވެއްސެކޭ. އެގޮތެއް. أنا مالديفية. އޯކޭ، މައްސަލައެއް. أحمد شفيع، علي. علي باكستاني، باكستان. أحمد شفيع. اسمي علي. أنا باكستانية. باكستاني. أنا باكستاني. أنا من باكستان. جيد. نعم. عائشة. عائشة. އިނގޭނެތަ ހަދަން ޖުމްލަ؟ ކުރިއަށް ދެވާނެ. أحمد مصري مصر. اسمي مصري. مصري އަކީ މިސްރު މީހެއް. اسمي އަކީ ކޮބާ؟ اسمي އަކީ އަހަރެންގެ ނަމަކީ. އަހަރެންގެ ނަމަކީ ކޮބާ؟ اسمي عائشة مصري. މީ މިސާލު، މީ އަނެއް މިހިރީނު أحمد مصري مصر، މީޗި ބޭނުންކޮށްގެން ޖުމްލަ ހަދަންވީ އިނގޭ. ފުރަތަމަ ބުނާނީ اسمي، اسمي أحمد. أحمد مصري. أنا مصري. أنا مصري. أنا مصري، أنا من مصر. أنا من مصر. أنا من مصر. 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 މި އައިޝަތާ އަދި ކުރަންޖެހޭ ކަމަކީ އެންމެ ފުރަތަމަ ދުވަހުގެ ފިލާވަޅު އަޑުއަހަންވީ. އިނގޭ؟ އެ ވަރަށް މުހިއްމު. އިނގޭ؟ އެހެން ނޫނީ ވަރަށް އުނދަގޫވާނެ. އިނގޭ؟ ފުރަތަމަ ދުވަހު ކިޔާދީފަ ހުންނާނެ މި ބައިތައް. އިނގޭ؟ އޯކޭ. ފާޠިމާ. ފާޠިމާ މި ބައި ހަދާބަ. أحمد مصري، مصر. أحمد مصري. أنا من مصر. ފާޠިމާ. ލައްބަ. اسمي. اسمي أحمد. أنا مصري. أنا من مصري. مصري. أنا من مصر. أنا من مصر. أهلا وسهلا. އޯކޭ. هذا أخي. މިހާރު މި تدريب الثاني އިނގޭ. هذا أخي. هذا أخي. هو مدرس. أهلا وسهلا. هذا أخي. هو مدرس. މީ މަގޭ ބޭބެ. އޭނައަކީ، އޭނަ ބޭނުންކުރަން هو ދޯ، ފިރިހެނަކަށް ނިސްބަތްކުރަން މުދައްރިސެކޭ. އަންހެނަކު ވެއްޖެ މިތަން ބަދަލުވާނެ ދޯ؟ މިތަން ވެސް ބަދަލުވާނެ. އެހެންވީމަ، މަރިޔަމް، މަރިޔަމް. أخت طبيبة. ކިހިނެއް ޖުމްލަ ހަދާނީ މިސާލާ އެއްގޮތަށް؟ أختي هو مدرس. هذه أختي. هذه أختي هو مدرس. هو طيب. هي مدرس. هي مدرسة ނޫން. طبيبة. طبيبة ބޭނުން ކުރަން ޖެހޭ. هي طبيبة. هذا هي طبيبة. هذه أختي. هي طبيبة. هذا ބޭނުން ކުރަން ފިރިހެނަކަށް ވާހަކަ ދައްކާއިރުގަ. ފިރިހެނަކަށް އިޝާރާތް ކުރާއިރުގަ. هذه ދޯ؟ هذه ބޭނުން ކުރާނީ އަންހެނަކަށް. އަންހެނެކޭ. هذه أختي طبيبة. هي، އޭނައަކީ. هي طبيبة. هي طبيبة. هي. އިނގޭ؟ ހިޔައަކީ އަންހެނަކަށް ނިސްބަތް ކުރާއިރުގަ ބުނާނީ هي. އެކަމު އޭނަ ދޯ؟ އޭނަ، އެކަމު އަންހެނަކަށް ވާހަކަ ދައްކާއިރު ބުނާނީ هي. ފިރިހެނަކަށް ވާހަކަ ދައްކާއިރު ބުނާނީ هو. ފިރިހެނަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު. އިނގޭ؟ هذا أخي هو مدرس. هذا أخي، هذا ބޭނުން ކުރާނީ ފިރިހެން އެއްޗިއްސަށް ނުވަތަ ފިރިހެނުންނަށް. هو ބޭނުން ކުރާނީ ފިރިހެން އެއްޗިއްސަށް ނުވަތަ ފިރިހެން އެއްޗިއްސަށް. هذه هي، هي ޔާ ބޭނުން ކުރާނީ އަންހެނުންނަށް. އިނގޭ؟ ނުވަތަ އަންހެން އެއްޗިއްސަށް. އޯކޭ، ސަމްހާ، صديق مهندس. ކޮބާ ސަމްހާ؟ صديق مهندس. ދެންމެ ކީ؟ މަރިޔަމް ދެންމެ ކީ؟ ސަމާއެއް ނޫން. އޯ، ސޮރީ، ސޮރީ. މަރިޔަމް އަލީ، މަރިޔަމް އަލީ ނޫންތަ ދެންމެ ކީ؟ މަރިޔަމް އަބޫބަކުރު ދެންމެ ކީ. އޯކޭ، މަރިޔަމް އަލީ ކީ. އިނގޭ؟ މަރިޔަމް އަލީ. صديق مهندس. هذا صديقي. هذا صديقي، هو مهندس. هو مهندس. ރަނގަޅު. جيد. އޯކޭ، މަރިޔަމް އަބޫބަކުރު އަނެއްކާވެސް އިނގޭ. صديقة طالبة. ކިހިނެއް ހަދާނީ މި ޖުމްލަ؟ هذه صديقة. صديقتي. صديقتي طالب. هي. هي. هي طالب. هي طالبة. هي طالبة. هي ބޭނުން ކުރަނީ އެއީ އަންހެން ކުއްޖަކަށް ނިސްބަތްކޮށް ވާހަކަ ދައްކާތީ. އިނގޭ؟ هذه صديقتي. هذه صديقتي. هو طالب. هي. هي طالبة. هي طالبة. މިހާރު މި ބައިތައް ވަރަށް ރަނގަޅަށް އެބަޖެހޭ އިނގޭ ހުރިހާ ކުދިން ދަސްކުރަން. އިއްޔެ ދީމެން ފޮޓޯ ގްރޫޕަށް. أنا، أنايا، أنتيا، أنتيا، هويا، هيايا. ދެން هذا، هذه. މީޗި ޖެހޭނެ ވަރަށް ރަނގަޅަށް އިނގޭ ދަސްކުރަން. އިނގޭ މީޗީގެ މާނަ. ކޮންއިރަކުތޯ ބޭނުން ކުރާނީ؟ هو ބޭނުން ކުރާނީ ކޮންއިރަކުތޯ؟ هي ބޭނުން ކުރާނީ ކޮންއިރަކުތޯ؟ އިނގޭ؟ ވަރަށް މުހިއްމު. އިނގޭ؟ އޯކޭ، ޚަދީޖާ. أخ طالب. هذا أخي، هو طالب. هو طالب. ރަނގަޅު. تبادل الحوار مع زميلك كما في المثال. މިހާރު މި ޖެހެނީ މި ޙިވާރެއް ކުރިއަށް ގެންދަން އިނގޭ ދެކުދިން ދޭތެރޭގަ. ޝަފީޢު. ސުވާލެއް އޮތީތަ؟ މި ހާޒާޔާ ހުވަގެ ތަފާތަކީ ކޮބާތަ؟ ހާޒާއަކީ އިޝާރަތް ކުރަން ބޭނުން ކުރާ ލަފްޒެއް. އިނގޭ ކާރީގަ ހުންނަ އެއްޗިއްސަށް. ކާރީގަ ހުންނަ އެއްޗިއްސަށް. ކާރީގަ ހުންނަ ފިރިހެން އެއްޗިއްސަށް އިޝާރަތް ކުރަން ބޭނުން ކުރާނީ ހާޒާ. هذا قلم، هذا كتاب، هذا مصري. މާނައަކީ އޭނަ އެބަހުއްޓޭ މިތާ ކާރީގަ. ދެން އަހަރެން މި އިނގިރޭސި މިސާލަކަށް އިޝާރަތް ކުރަނީ. ހާޒާ، ދިސް، އިނގިރޭސިން ބުނާ ދިސް. هذا كتاب، هذا قلم، މިއީ ޤަލަމެކޭ، މިއީ ފޮތެކޭ. ހާޒާއަކީ މިއީ. އިނގޭ؟ ހުވައަކީ އޭނަ. މުޅިން ތަފާތު ދޭތި. ހުވައަކީ އޭނަ، އެކަމް ފިރިހެނަކަށް ނިސްބަތް ކުރާއިރުގަ. އޭނަ. އިނގިރޭސިން އެއީ ހީ. هو باكستاني. އޭނައަކީ ޕާކިސްތާނު މީހެކޭ. هو تركية. هو تركية ނުބުނާނެ. هي ބޭނުން. قلم ބުނެވޭނެތަ؟ هذا هو قلم ނޭ ބުނާނެ. هذا هو قلم ނެކޭ އެހެން ނުބުނާ. هذا قلم ނޭ ބުނާނެ. ދުރުގަ ގަލަމެއް އޮތިއްޔާ. ދުރުގަ އޮތިއްޔާ ބޭނުން ކުރާނީ ذلك. އަދި އެ ނުކިޔަވަން. ނުކިޔަ. ނުކިޔަވަން. ذلك ބޭނުން ކުރާނެ. އޯކޭ، މިހާރު މި ޙިވާރެއް. ދެކުދިން ދޭތެރޭގަ މި ޙިވާރު މި ޖެހެނީ ކުރިއަށް ގެންދަން. السلام عليكم. وعليكم السلام. كيف حالك؟ بخير والحمد لله. ما جنسيتك؟ أنا باكستاني. أهلا وسهلا. މީނިން أنا باكستاني. މިތަންކޮޅު ޖެހޭ ބަދަލުކޮށްލަން. މީނި تركية، سورية، مصرية، تركية. އެހެން އަންހެނެއް މިސާލަކަށް މީނި މިތާ ތުރުކިޔާ ދޯ. އެހެންވެއްޖެ ސުވާލުތައް ކުރާއިރުގަ ޖެހޭނެ އެކަމަށް ވިސްނަން. އޯކޭ، މި ފުރަތަމަ ނިޒާރުއާ ޝަފީޢުއާ ދެމީހުން. تركية. އަދި ނޭނގުނު. ބަސް އެންނެ. މިހާރު ނޫކުލާގަ މީނިނު މި ނިޒާރު. އިނގޭ؟ އަޙްމަދު ޝަފީޢުއަކީ ދެވަނަ މި އޮރެންޖު ކުލާގަ މީނި طالب. ދޭއް، މި ޠާލިބް އެކެއް، މި ޠާލިބް ދޭއް. އެހެންވީމަ އެންމެ ފުރަތަމަ ނިޒާރު ބުނާނެ އައްސަލާމު ޢަލައިކުމް. އޯކޭ. ދެން ޖަވާބުގަ ބުނާނީ ވަޢަލައިކުމުއްސަލާމް. ދެން كيف حالك އަހާނީ ނިޒާރު. ދެން ޖަވާބު ދޭނީ ޝަފީޢު، بخير والحمد لله. ދެން އަނެއްކާ ސުވާލު ކުރަން ސާފު ވެއްޖެ. ދެން ހަމައެކަނި ތަފާތު ކޮށްލަން ޖެހޭނެ އެއްކަލަ މިހާރު މި ބުނަނީ تركية، މި ލަފްޒު ލައިގެން ޙިވާރު ކުރިޔަށް ގެންދާށޭ. އެހެންވީމަ أنا باكستاني މިތަންކޮޅު ޖެހޭނެ ބަދަލުކޮށްލަން. އިނގޭ؟ އޯކޭ، އެހެންވީމަ ނިޒާރު ފަށާ. السلام عليكم. وعليكم السلام. كيف حالك؟ بخير. حالك ތަ ބުނާނީ މިހާރު تركية މީނީ. އެހެންވެއްޖެ ބުނާނީ ކިހިނެއް؟ حالك. މިހާރު ބަލާ އަނެއް ޝަފީޢުއަކީ މިސާ އަންހެނެއް ނަމަ. އިނގޭ؟ كيف حالك؟ بخير والحمد لله. ما جنسيتك؟ أنا تركية. أهلا وسهلا. أهلا وسهلا. ވަރަށް ރަނގަޅު. އޯކޭ، ކުދިން އެނގިއްޖެ ދޯ ކުރިއަށް ދާން މިކަން. ހަމަ އެގޮތަށް. އިނގޭ ދެން މީނީ سوري. سوري މީ ފިރިހެން، ސޫރިޔާއަށް ނިސްބަތްވާ ފިރިހެން މީހެއް. މިތަން ޖެހޭ ބަދަލުކޮށްލާ ހަމައެކަނި سوري. باكستاني ތަންކޮޅު ބަދަލުކޮށްލާ سوري. އޯކޭ، މި ޙިވާރު ކުރިއަށް ގެންދާނީ އަނެއް އާއިޝަތު އަދި ކުރިއަށް ގެންދެވޭނެތަ؟ އާއިޝަތު އަދިއާ ފާޠިމާ އިނގޭ. ފާޠިމާ ފަށާ. السلام عليكم. ކޮބާ އާއިޝަތު އަދި؟ وعليكم السلام. وعليكم السلام. كيف حالك؟ ކިތަ ނޫނީ ކަތަ؟ حالك ނޫނީ ކިތަ؟ މިހާރު މީނީ سوري ބޭނުން ކުރަން ޖެހޭނެ. އިނގޭ؟ سوري. ك އެއްނުން ބޭނުން ކުރާނީ ދޯ؟ كيف حالك؟ ކޮބާ އާއިޝަތު އަދި؟ بخير والحمد لله. ما جنسيتك؟ ما جنسيتك؟ ما جنسيتك؟ أنا باكستاني. أنا سوري ބުނާނީ. أنا سوري. أهلا وسهلا. އޯކޭ. ޚަދީޖާއާ މަރިޔަމް ޢަލީއާ އިނގޭ. مصرية. ޚަދީޖާ ފަށާ. السلام عليكم. وعليكم السلام. كيف حالك؟ بخير والحمد لله. ما جنسيتك؟ أنا مصرية. أهلا وسهلا. جيد. ވަރަށް ރަނގަޅު. އިނގޭ؟ ވަރަށް ރަނގަޅު. މަރިޔަމް ޢަލީއާ މަރިޔަމް އަބޫބަކުރާ އިނގޭ މިފަހަރު. تركي. السلام عليكم. وعليكم السلام. كيف حالك؟ بخير والحمد لله. ما جنسيتك؟ ما جنسيتك؟ ما جنسيتك؟ أنا تركي. أهلا وسهلا. جيد. ރަނގަޅު. އިނގޭ؟ التدريب الرابع. މިހާރު މިއޮތީ ކޯޗެއް؟ ހަމަ ޙިވާރެއް އިނގޭ. ما اسمك؟ اسمي بدر. من أين أنت؟ أنا من تركيا. هل أنت تركي؟ نعم، أنا تركي. أهلا وسهلا. ވަރަށް ފަސޭހަ އިނގޭ. މިހާރު މީއްޗިތައް ބޭނުން ކުރަން ޖެހޭނެ. އެންމެ ފުރަތަމަ އިޤްބާލާ ޕާކިސްތާނާ ބޭނުން ކުރަން ޖެހޭނެ އިނގޭ. ކޮބާ ނިޒާރު؟ ނިޒާރާ ޝަފީޢު ފުރަތަމަ ފަށާ. ما اسمك؟ اسمي إقبال. من أين أنت؟ أنا من باكستان. باكستان. هل أنت تركي؟ نعم. ނަޢަމްތަ ބުނާނީ؟ لا، لا. لا ބުނާނީ. لا، أنا من باكستان. އެގޮތަށް ބުނާނީ. لا، أنا باكستاني. އަދި ފަރު ސުވާލު ކޮބާ؟ هل أنت تركي؟ هل أنت تركي؟ لا، أنا باكستاني. أهلا وسهلا. ޝަފީޢު އެނގިއްޖެތަ ވީގޮތް ދެންމެ؟ އޭތި މި ސުވާލު ކުރިއިރު ކީއްވެ تركي ކިޔަންވީ؟ އެތަން ވެސް ބަދަލު ކުރާކަށް ނުޖެހޭނެތަ؟ އެތަން ވެސް ބަދަލު ކުރިޔަސް ރަނގަޅީ އިނގޭ. އެކަމު ދެން ބަދަލު ނުކޮށް ކިޔަސް ޖަވާބު ދޭން މިހާރު އެނގެން ޖެހޭނެ އިނގޭ. މިހާރު هل أنت باكستاني؟ نعم، أنا باكستاني. އެކަމު ސުވާލު މިހާރު މި ކުރަނީ ތީ ތުރުކީ މީހެއް ހެއްޔޭ؟ އެކަމު އަސްލަކީ ތުރުކީ މީހެއް ނޫން ދޯ ތީ؟ އެހެންވެއްޖެއްޔާ ބުނާނެ ނޫނެކޭ. ކޮންމެހެން އަނެއް ކުރާކަށް ނުޖެހޭ އެތާ ބަދަލު އިނގޭ. ވަކި ގޮތެއް ނެތް ބުނެފަ މި ފޮތަކު އެގޮތަކަށް. އެހެންވީމަ އެގޮތަށް ކިޔަސް މައްސަލައެއް ނޫން އިނގޭ. ކުރިޔަސް މައްސަލައެއް ނެތް، ނުކުރިޔަސް މައްސަލައެއް ނެތް. މިހާރު ސުވާލު ކުރެވޭ ފަރާތް ޖެހޭނެ ވިސްނަން ކިހިނެއްތޯ ސުވާލު ކުރަނީ. އެކަމު އެނގިއްޖެތޯ ވީ ގޮތް އެތާގަ؟ މީގަ ކުރީގަ މިއިންނަނީ އަނެއް تبادل الحواري. تبادل މާނައަކީ ބަދަލު ކުރުން ދޯ؟ ބަދަލު ކުރާށޭ. ބަދަލު ކުރާއިރު ސުވާލު ކުރާ މީހާ ސުވާލު ކުރިޔަސް ޖަވާބު ދޭ މީހާ ދޭނީ އަނެއް އޭތި ބަދަލު ކޮށްލައިގެން އެގޮތަކަށް ނޫން. ތަބާދުލް އެތާ މާނައަކީ ބަދަލު ކުރާ ވާހަކައެއް ނޫން. މާނައަކީ ދެ މީހުން ދެމެދުގަ މި ސުވާލުތައް ކުރާށޭ ބުނަނީ. އަނެއް ދިވެހިން ބަދަލު ކުރާ ވާހަކަ، އެއްޗަކަށް އެއްޗެއް ބަދަލު ކުރާ ވާހަކައެއް ނޫން ބުނަނީ. އޯކޭ. އޯކޭ، އައިޝަތު އަދި ފާތިމާ. ދެ މީހުން. އަންވަރު. އަންވަރު އިނގޭ. އަންވަރާ ސޫރިޔާ. ސޫރިޔާ. ما اسمك؟ ما اسمك؟ ما اسمك؟ އަންވަރު ބޭނުން ކުރާ އަންހެން ކުއްޖަކަށް ވެސް އަންވަރު ކިޔާފާނެ ހަމަ އިނގޭ. އޯކޭ، ފިރިހެނަކަށް ހަދާ ކިޔާނެ. اسمي سوريا. اسمي سوريا؟ اسمي سوريا މާނައީ ކޮބާ؟ އަހަރެންގެ ނަމަކީ ސޫރިޔާ. اسمي أنور. من أين أنت؟ އަދި އެއްފަހަރު ސުވާލު ކުރޭ އައިޝަތު އަދި. ما اسمك؟ ما اسمك؟ اسمي أنور. من أين أنت؟ من أين أنت؟ أنا من سوريا. هل أنت سوريا؟ سوري. هل أنت سوري؟ هل أنت سوري؟ ޖަވާބުގަ ބުނާނީ؟ نعم، أنا سوريا. سوري. سوري. أهلا وسهلا. ނަޢަމްއަކީ ނޫނެކޭ ދޮއްތަ؟ ކީކޭ؟ ނަޢަމް، އެ ނޫނެކޭ. ނޫނޭ، ނަޢަމްއަކީ އާނއެކޭ. ނަޢަމްއަކީ އާނއެކޭ. ލާއަކީ ނޫނެކޭ. ލާ. ލާއަކީ ނޫނެކޭ. ނަޢަމްއަކީ އާނއެކޭ. ޚަދީޖާޔާ މަރިޔަމް ޢާދިޔާ އިނގޭ. ސަޢީދު މިޞްރު. ކުރިއަށް. ما اسمك؟ މަރިޔަމް ޢާދި. ކޮބާ މަރިޔަމް ޢާދި؟ މަދެ ފަރު ސުވާލު ކޮބާ؟ ما اسمك؟ اسمي مصر. اسمي مصر. اسمي سعيد. من أين أنت؟ أنا من مصر. هل أنت مصري؟ نعم، أنا مصري. أهلا وسهلا. نعم، جيد. أنا من ސަޢީދޭ ނުބުނިކަން ރަނގަޅު އިނގޭ މަރިޔަމް ޢާދި. ވިސްނައިގެން ޖަވާބު ދޭނެ އިނގޭ. اسمي މިޞްރޭ ބުނީ މިބުނާ އަހަރެންގެ ނަމަކީ މިޞްރޭ. އިނގޭ ވިސްނައި އެމަ ޖަވާބު ދޭނެ. އޯކޭ، މަރިޔަމް އަބޫބަކުރު ސުވާލު އިނގޭ. اسمي محمد. ما اسمك؟ އިނގޭ މިހާރު. ކޮބާ މަރިޔަމް އަބޫބަކުރު؟ ލައްބަ. ކޮންތަނެއް ކިޔަން؟ މިހާރު ދެން ޖެހިގެން ޞަފްޙާ އިނގޭ. މިހާރު މި ހުސްތަންތަން ފުރަން. اسمي محمد. ما اسمك؟ އޯކޭ، اسمك. އެހެންވީމަ اسمي محمد. އަމިއްލަ ނަން ބުނޭ، އަމިއްލަ ނަން. اسمي مريم. اسمي مريم. ކޮބާ اسمي މަރިޔަމްގެ މާނަޔަކީ؟ އަހަރެންގެ ނަމަކީ މަރިޔަމް. ރަނގަޅު. ما اسمك މާނަޔަކީ؟ ما اسمك. މާނަ ނޭނގެ. ތިބާގެ ނަމަކީ ކޮބާހޭ؟ ما اسمكއަކީ ތިބާގެ ނަމަކީ ކޮބާ ހެއްޔޭ؟ ފިރިހެނަކަށް މުޚާޠަބު ކުރާއިރު. ما اسمك ވެއްޖިއްޔާ މާނަޔަކީ ހަމަ ތިބާގެ ނަމަކީ ކޮބާ ހެއްޔޭ އެކަމު އަންހެނަކާ ވާހަކަ ދައްކާއިރު. އޯކޭ، މައްސަލައެއް ނެތް. ނިޒާރު، أنا من تركيا، من أين أنت؟ ނިޒާރު. أنا من تركيا، من أين أنت؟ ނިޒާރު ނެތް ދޯ؟ ޝަފީޢު. أنا من تركيا، من أين أنت؟ أنا ޖަވާބު ދީ. ހަލޯ. أنا من تركيا، من أين أنت؟ أنا من تركيا. މި ބައި ހަދާލައްޗޭ އިނގޭ އޭގަ. ما جنسيتك، ޖިންސިއްޔަ ވެއްޖެ ބުނާނެ މިސާލަކަށް، أنا تركي، أنا مصري، އެގޮތަށް. އޯކޭ، މިހާރު ހަމަ ސުވާލު ކޮށްލާނެ އިނގޭ މޭ. ފުރަތަމަ ނިޒާރު ސުވާލުތަކަށް ޖަވާބު ދޭންވީ އިނގޭ. السلام عليكم. وعليكم السلام. ما اسمك؟ اسمي نزار. كيف حالك؟ جيدا، الحمد لله. من أين أنت؟ أنا من سوريا. ما جنسيتك؟ أنا سوري. هل أنت باكستاني؟ لا. لا. ކުރިއަށް. لا، أنا سوري. هل أنت من سوريا؟ نعم، أنا سوري. أنا من سوريا. أنا من سوريا. سلام. مع السلامة. أهلا وسهلا. مع السلامة. އޯކޭ، އިތުރު އެހެން ކުއްޖެއް ބޭނުންތަ؟ އޯކޭ، އަދި އެއްކުއްޖާ ސުވާލުކޮށްލާފަ، އަނެއް މިއަދުގެ ކްލާސް ނިންމާ. މަރިޔަމް އަލީ، މަރިޔަމް އަލީ. السلام عليكم. وعليكم السلام. ما اسمك؟ ما اسمك؟ مريم. ما اسمك؟ ޖަވާބު ބުނާނީ؟ اسمي. اسمي؟ مريم علي. كيف حالك؟ بخير والحمد لله. من أين أنت؟ من أنا من مالديف. ما جنسيتك؟ أنا مالديفي. ޔުންތަ ނޫނީ ޔަތުންތަ؟ ޔަތުން. أنا مالديفية. އެއީ އަންހެނެއް ވީ. هل أنت باكستانية؟ نعم، أنا باكستاني. މިހާރު ކިހިނެއް އެހެން ވާނީ؟ ތިބުނީ މާލްދީފް މީހެކޭ. ދެން ޕާކިސްތާން މީހެކޭ ވެވޭނެތަ؟ ބުނާނީ ނޫނެކޭ، އަހަރެން މީ ރާއްޖެ މީހެކޭ. އިނގޭ އެގޮތަށް ބުނޭ. هل أنت باكستانية؟ لا، هل أنت باكستاني؟ هل أنت باكستانية؟ އަހަރެން ދެން ބުނާ ނޫނެކޭ އަހަންނަކީ، އަހަންނަށް ބޭނުން ކުރާނީ. لا. أنا لا، أنا مالديفية. لا. لا، أنا مالديفية. هل أنت من سوريا؟ لا، لا، أنا من سوريا. سوريا أنت؟ لا، أنا مالديفي. من. އިނގޭ މި ސުވާލުގެ މިން އެއްނު. އެހެންވީމަ ޖަވާބުގަސް މިން އިންނަ. لا، أنا من المالديف. لا، أنا من المالديف. لا، أنا مالديف. من المالديف. لا، أنا من المالديف. مع السلامة. مع السلامة. مع السلامة. ރަނގަޅު. އެހެންވީމަ މީގެ ޖެހޭ ބޮޑަށް ފަރިތަކުރަން މީ އަމިއްލަ ތަޢާރަފް ދޯ، އަނެއް ކުރުކޮށް، ކުރުކުރުކޮށް އަމިއްލަ ތަޢާރަފް މީތި ޖެހޭނެ. އަސްލު ހިތްދަސްކުރަން ވަރަށް ފަރިތަކޮށް ކިޔާލެވެން ޖެހޭނެ. އިނގޭ އަސްލު ބޭނުން ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ސުވާލު ކުރަން. އެކަމު މިއަދު ދެން ނުކުރަން، އިންޝާﷲ މާދަމާ ކުރާނަން އިންޝާﷲ. އިނގޭ މާދަމާ އެހެންވީމަ އަހަރުމެން ދެން ކުރިއަށް ގެންދާނެ ދެން ހުރި ބައިތަކާ އެއްކޮށް މުރާޖަޢާ އެއްކޮށް ކުރިއަށް ދާނެ. އެހެންވީމަ މާދަމާ. އިނގޭ މި ހަފްތާގަ ކިޔެވި ހުރިހާ އެއްޗެއް އަނެއްކާ އަލުން މާދަމާ ކިޔާލަދޭނެ އިންޝާﷲ. އިނގޭ ކުރު ގޮތަކަށް މުރާޖަޢާކޮށް. އިނގޭ؟ އޯކޭ، ސުވާލެއް އެބައޮތްތަ؟ އެހެންވީމަ އަނެއް ހަވާލު ކޮށްލާނަން ކުޑަ މަސައްކަތެއް.